노래에 마음을 오 홍석 아 인기가 너무 많아. 머리만 나오게 해야지. 아 머리 안 나오게 해야지. 예? 이 무슨 그림이야? 딱 이렇게. 왜 머리 왜? 몰라요. 나 오늘 힙합이 좋아가지고 멋있네. 오늘 힙합을 입고 왔어. 딱 눈만 보이게. 멋있네 이거. 이거 스카프. 스카프 멋있네. 뭐야 스카프도 했어? 네, 스카프. 너 오늘 살짝 그런 스타일이구나. 이거 그 비싼 거 명품 스카프. 아, 알겠어. 명품 얘기 좀 그만해. 왜 왔어? 네? 아 그냥 형 VF 때는 아 그래. 소문 듣고 왔죠. 나 알림 떠가지고 왔어. 아 그래요? 나 펜타곤 팔로우하고 있잖아. 팔로우. 이제 나가줄래? 할 얘기 해. 없어요. 없어? 유니버스 안녕. 나도 딱히 할 얘기 없어. 그냥 온 거야. 유니버스 안녕. 왜 재채기했는지 해명해야 돼 이거. 저 방금 코에 먼지가 들어갔어요. 오케이. 인정. 너 왜 했어? 너 왜 했어? 저 따라했어요. 아 역시. 너 왜 했어? 나이 들어서. 너 생각하고 했지. 갈게요. 안녕 여러분. 팔찌 자랑하기. 뭐예요? 이거 스마일. 웃으면 복이 와요. 지금 태양이에요? 아니? 아 꽃이구나. 꽃이랑 보이나? 스마일. 제가 원래 귀도 안 뚫고 액세서리를 잘 안 하는데 이거 봐요. 스마일. 어? 반지. 스마일이 되게 많네. 그치? 반지에도 스마일이 있어요? 반지에는 스마일이 없어. 아쉽다. 이거 뭔가 그렇죠. 유니버스 이거 혹시 스포 아니야? 라고 생각할 수 있었는데. 아 스마일. 스마일 관련된 뭐가 있나? 유난히 도와